캠핑과 불멍을 사랑하는 여러분, 주목해주세요. 오늘은 웰콘 파이어콘 200g을 소개해드릴 건데요. 옥수수 전분으로 만든 천연 불쏘시개라 장작이나 수채 불을 붙일 때 정말 유용하답니다. 200g 한 통이면 넉넉하게 사용할 수 있고 무엇보다 불꽃이 오래가고 유해 물질 걱정 없이 안전하게 사용할 수 있다는 점이 정말 좋아요. 캠핑장에서 따뜻한 불을 피우고 싶을 때 혹은 집에서 바베큐를 즐길 때도 웰콘 파이어콘 하나면 간편하게 불을 붙일 수 있죠. 냄새도 거의 없고 연기도 적어서 실내에서도 부담 없이 사용 가능해요. 캠핑, 등산, 낚시 등 야외 활동은 물론이고 비상용으로도 구비해 두시면 든든하실 거예요. 실제로 사용해 보신 분들의 후기를 들어볼까요? 바베큐용 수채 불 붙일 때 정말 신세계였다는 분들이 많았어요. 기존 착화제는 냄새가 심했는데 이건 냄새도 거의 없고 불도 잘 붙어서 200g이라 넉넉하게 오래 쓸 수 있다고 하시더라고요. 집에서 캠핑 분위기 내려고 숯불 구이할 때도 정말 편리하다고 해요. 숯에 올리고 불만 붙이면 바로 숯이 달아올라 기다릴 필요가 없다고요. 옥수수 성분이라 환경에도 좋고 사용 후 잔여물 처리도 깔끔해서 만족스럽다는 후기가 많았습니다. 캠핑 필수템, 웰콘 파이어콘으로 간편하게 불멍을 즐겨보세요.